台語字真趣味，鄉親啊，伊駛車挵著樹仔，車門貓落去，伊看對方無順眼，講無兩句話，就共對方貓落去。貓，台語按呢寫貓，華語的凹陷，車門挵一貓，抑者是打做共貓落去，台語攏會當講貓。用拳頭用力打人，除了講貓，嘛會使講木。像講伊的個性衝動，一袂爽就出手共人木。除了貓，除了木，嘛會使講精。伊彼個人真歹鬥陣，攏無愛聽我講，就對我的胸坎仔精落去。啊，若囡仔真無乖，大人會講這囡仔真欠拍，欠揍。華語的欠揍，台語除了講欠拍，嘛會使講欠碟，抑者是欠推。這囡仔硬硬上講袂聽，實在真欠推。今仔日的台語字：貓、木、精、欠碟、欠推、欠拍，實在真趣味。